ค่ำนี้ก็มาเก็บบักแฟงคือเก่าเนาะพี่น้อง เก็บบักแฟงตอนค่ำๆ ช่องสุริยัน ช่องเกษตรไทบ้านเนาะ มื้อนี้ก็บรรยากาศวันที่ 13 สงกรานต์เนาะ แต่ว่าก็ยังมาเฮ็ดงานอยู่ เสียดายของเนาะ คันบ่มาตัดเอาก็ได้ ลูกเขาก็ปนเปกันอยู่สิล่ะพี่น้อง ลูกสวยๆ มื้อนี้ส่งสิได้หลายเติบอยู่ ปูนวางอยู่ถุงก็มี เก็บบ่ทันแล้วเด้นี่ แต่เว็นน่ะค่ำแล้ว ยามกลางเว็นก็เฮ็ดงานบ่ได้ แดดเนาะ บ่ว่าผู้ใด หน้านี่ก็หน้าฮ้อนเนาะพี่น้อง เป็นกำลังใจให้ทุกคนเด้อครับ มื้อนี้ก็เอาไว้ส่ำนี้ก่อนเนาะ สวัสดีครับ